돌도 모았어? 이건 줄이고 이건 김치고 그리고 이건 고구마. 귤이랑 김치랑 고구마? 응. 엄청 맛있겠다. 빨리 구워 먹어야겠는데? 지인아, 아빠 배고프니까 빨리 해줘. 아빠 배고프니까 빨리 해줘. 알았어. 아빠 오늘 아무것도 못 먹었지. 아빠 배고파 죽겠어. 채인아 빨리 맛있는 거 줘. 됐다. 아빠 다 구워졌어. 자 여기 어디 맛 좀 봐봐. 뭔데 이게? 이거 고구마. 와 맛있겠다. 자 여기 고마워. 한번 먹어봐. 맛있어. 한번 더 구우자. 그래. 아빠 구워. 치즈도 그리고 그리고 자 여기 아빠